各位聽眾，閣再歡迎老人閣轉來，這邊福建聽鬼的故事。這个禮拜我咱的特別嘉賓是老鄭，因為特別嘉賓做到底是干咩？啊，南西歡迎。大家好。閣有老鄭，藥師歡迎。大家好。老鄭阿龍歡迎。無鬼的。有啊。了閣我笑上這聲，笑上大聲，隔壁人想有鬼，了閣有頭家鬼歡迎。 But why you Oh my god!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  伊的聲該爆走，毋知你講咩？頭家我毋知你講，頭家你 mute 掉就會，你開喙講話，嚇，佮你無開喙講話，乜聲我毋知你講咩？頭家激死頭家，你把這用你 computer 用你電話咯，用 iPhone 咯。iPhone 較好，你聲較好。無愛 sponsor 我啦。你毋是有咩？無佇啊。無佇了。噴無了。我人那邊我都碰機遐。哦。 Gonna smash。伊伊無講電話本明白，人哋伊講時我毋知講咩嘛。OK，咧是當結果辦，你咪嘅電視。哎呀，這件事一句來嚇。我未記。人。名名嚇古靈，你名咪是古靈嘅。這個。查某的古靈，screen name。然後閣有啊，查某婆，查某婆，歡迎查某婆。大家好。然後閣有這點老蔣。沒有。幾了？然後，然後閣有啊，名名哈？有兩看我毋知是裝的，出聲咧。你這查某的，查某的活動是名咩哈？你是？你是這句？你是啥物？福建麵對，福建麵對，福建麵。喲，講福建麵，我不當紅險腰呢。了閣有，講腰，食腰。我嘛想，我嘛想，了閣有，閣一間查某是毋知一句我袂記，伊面色我袂記名物。你名物？你無開麥？哎喲，等陣個人叫我，個人 phone 我，等陣大背景，閣有 Skype 彼邊大背景。欸，伊個無喎，閣無 join 我喎。攏佢一間你咧 hang out 是一種誒。咪幾古靈咯，伊名古靈。伊是伊是袂記是一個面一般來過的。幾古靈婆。古靈婆，欸古靈婆咩？點解你叫做古靈婆？毋是啦，我亂亂講。你點解叫咩？我捌來過啊，你面色的我知。古靈魂。你名咩啊？謬了。哦，無佇啊。佢在 mute 啊。等我 call 到自己特別嘅。叮咚，死人 Skype 未卡咩啊？同伊聲。卡了啊，閣有彼个古靈，毋知是一句我一般來過咧，我想袂起名。Anyway，當佢咱來講。咩來？咩聲？咩咩聲？啊，昨你拍電話。哦。無無，這是一隻高大呢，可能甚至到底火車面來。啊？你會聲來嗎？高大拍電話聲。哦，拍電話聲是彼个 Skype 位，sorry sorry。伊特別驚叫我拍，伊特別閣無佇。高大我的聲，高大我的聲。哈，係啊，按怎有高大啊？當今當今啥物日子？啊，按講生日。哦，按講生日。OK OK，了，咱來講鬼故事來。啊，他媽一句講欲來講鬼故事的啊。是主要啊，我看有人講我毋是鬼嘅，毋是鬼，免上個鬼故事，特別毋是鬼。 OK，你講你講。我有小英啊，你看。有有哎。有人看這個小英。我那是到底 Skype 會看的啦，啊 YouTube 啊 podcast 會聽。呀，咩來？一部使。落地落地。落地哦。我 croissant 嚟，你看。 croissant。食緊呢。喲哦哦，成日講係係你阿龍嘅鬼節啊嚇。嗯，無這情形是我佇吹頭毛的位，我佇彼個 laundry 的 room 那邊洗吹頭毛，了 laundry 出來就是一半的樓頂哦。我提這個，我的這個落地下佇樓頂哦，一半樓頂。了我吹吹吹頭毛吹一半時哦，我味著我的口罩的味著。我想頭毛我。我 maybe 係佇 oven 袂記冚開啊，所以按呢芳一過，就變有落地的味。了我轉頭去看，無啊。了我閣我我放我的吹風筒冚掉一聲，了行去看時，死咯，都看著按呢款，你知無？了我就驚咧，我頭毛袂吹好過，是毋是阿龍會講鬼食我的？食你鬼講啥啊？你𠢕食食到兩日做少食。了閣你抓老破去哦，你抓老破去。破啊破啊，你看。開始描述啊！彼个彼个時候，彼个時間的時啊，我的窗仔甲了是冚的，門窗仔甲了是冚的。哦。啊，我頭一個。有攞出無？無啦，before 我去去樓頂浸水啥物的時，我冚甲了，了我看去一下，了我才去去樓頂，了我落來時就是吹頭毛咯，吹頭毛的時，這落地閣好好過，我閣掩伊者。伊個 OK 過，伊無啥物，了我吹吹吹，講講味就味啊嘛，我想我係佇 oven 嘛，袂記袂記冚開，無啊，等等我冚冚伊聲起來時，我去看，死又變按呢樣嘛，了我頭我就流汗，我驚變你講死我厝鬼，你冚咩翕鬼食我落地，冚咩翕相？應該我厝無人，拄還是一無人。等等，我問你，我問你，你你看到的時，你紅險上就變來學嘅咯。就是頭一個想到彼個阿龍鬼，阿龍的鬼，阿毛藤的塞起塞起馬的咧。哎，亂亂改 plastic 的。啊！了我就想，頭仔是我冚的，每窗啊，頭仔是我冚的，應該是無物件會走入來的，because 是我冚的，我冚甲了，一個是閣冚甲了。除非哦，無物件會走入來的嘛。除非伊毋捌離開過你的厝咯。我就是按呢，我馬上走去我的房間啊，鎖門起來，然後我先好，應該無人知，敢若人無知。你較門無用，你有我 send 我 send 去予我的媽看，我講你看啊，厝內毋知有啥物物件。有欸，真的我無變過。欸，你寄來聲音好啊，你寄來聲我 post 佇咱我 Instagram 的，本來學嘅 Instagram 的。 Instagram。咱當今毋是有一個一個一個。啊！哎，這個一直伫 call，一直伫 call。感覺伊會塞開嘛，按呢款。呀。應該是。聽欸，你名咩？莫啦，無啦，無啦，我證明啊，伊毋是，毋是這。我 send 去 personal 的。我幫你叮當啊，你你 send 到我，你有我這啊這這個啊 WhatsApp 無？無，啊咧 Instagram。 Instagram 下你使，我會使 save 下小英。你會使 print screen 咯。哦，差唔多。 Instagram 未 save，當然未 save 啦。哦，你寄予我，你寄予我 email email 啊。欸，人講人講，若是講你 print screen 啦，人會知的時候。會知啊，不要緊啊，我予你 screen 啊，毋是我無穿衫時。我毋是毋是毋是，我無穿衫，我本愛，特別。我我是講我拄著我 Instagram 有一個我真正喜歡啊，我 print screen 啊，伊會知。會知你 stalk 伊啊，會啊。欸，當今你看頂到無的喎。當翕我一道聲，我就講伊一道咯，我是翕我聲頭翕。Snapchat 本會知的。啊，Snapchat 知我知。這個本會知。哦，等我。等我看。 Shit man，我規日去 like 人的消息咋，去翕人的消息。啊！你把你把這愛較戇啊，無夾別個電話，翕翕翕。免免按呢麻煩啦，好。你攏夾看。我在變態哦。欸，你寄予我是佗一個？你寄到底佇佗落？我未寄過哈。 Instagram。你 Instagram 是我的 personal，我的 John Ong 的。 personal 的 personal，哈哈對。啊，這我無看到哦。你是到底哦？我看看到。有。看到有啊。看到。有有。清楚。我看我係 save 啊，等我看。看到然後我就緊緊放放我嘛。你有 limited 的喎，time。啊啊！係啊，我 send 好你 Facebook 嘅位啊。啊，Facebook 會叫啊，Facebook 會叫啊。OK，了啊，啊了了了，你看到了是現在伊小英。欸，那這個個一個人來啊，那古靈來啊，古靈是一水，攏看到古靈，你是咩咩？你麥 mute 掉啊？你開你麥啊？哈？你是裝？古靈？你是古靈啊？哈？咦，我驚，無講話，我驚，你啥物？你頭毛講咧背背，那個我講幾個特別，啊，真係無聲哈，真係無聲哈。啊！你背背就係講嗬，伊老啲無咩好食啊。耶，老啲。欸，特別咁講，白刀白刀白刀俾土豆煎咩啫？咩這是 croissant 嚟嘅，個食完 croissant。嗯。你看我叫你，後面看。 OK OK，我去 Facebook 看到幾個呢？人家自己幾人講假嘅狼啊，你邊一個脆脆？喲，I think it maybe 走嚟隨路咯。我寄了，你看。出來啦！這大坑誒。鳥厝啊，可能你厝鳥厝。你看這這大坑誒。我就講鳥厝咯。哦，你講咩？我就冇聽到你講，你我冇明白你講哎呀，咩。你你你你叫啥喂？你無衰，我慢慢出聲咯。冇嚇，你講咩？我唔要聽啊，巴沙咩話啦？欸，just save I cannot save this picture 啊，save save image。會啦，Facebook 會使 save。 OK OK，所以我幫人看啊，幫好多人看。這是我凊彩是我驚咧，我流汗，你知一頭驚流汗，過等下過去漲水嘅時候，應該驚過頭。你你家己一人啊？你家己做出來人哦？我一人啊，我本來嘛，我講你看這小英，像唔像講？你嘛講蝦米事？你嘛講蝦米事？你叫蝦米？我講你看咧，落地邊按呢款去。哦，老鳥出來，我看的款是。我看空只大空哦。攏看到，攏看到。攏看到。是啦，攞出啦！你看阿伯嘅嘅夠三阿伯，應該是攞出啦。阿伯，我自我阿只我自己。係咪阿伯？係咪阿伯？我一般是我自起來就我自起來一邊。啊是新哦，新新塘冇啦，冇冇新塘咩嚟㗎？欸，你是裝，你講多康咩？你名咩？怎麼講是新塘人？我不講。就是講是新塘嘅。唔是這個咩？這個是主要名咩？巴生啦叫。豆嘅啊！豆嘅豆嘅。啊，不是嘛，出聲，我可能變了，我出聲吧都。欸欸，actually 啊啊，豆嘅豆嘅，老實講啊，你聲較明顯啊，當今。 Of course 啦，我聲一直一直是水的嘛。無無，你當今嘛你較明呢？是咩？我講唔清楚喎。你聲 OK 啊？你聲較 OK。唔要聽啦。那那，呢隻大坑有可能是鳥厝，你大樓關樓還是頭殼厝？頭殼厝。有可能無你厝看過鳥厝無？欸，你講有啊？你講是鳥厝啊？我的桌頂啊，毋止閣有一個，個房閣有豆腐。哦。閣有一隻芳的豆腐，閣毋知馅餅佮啥物啊？伊都是教這個物件。教到我味會著彼種，就成個一直食著，我佇吹南無時一直食。豆腐佮餡餅是禽絲的物件來嘛？啊，你落地無相嘛？就是你講若是鳥厝食就會嘛，伊是愛臭臭物件。無啦，就是講鳥厝食就有的。鳥厝還沒本食，我知鳥厝食三碗。三碗，即係腹肚嘅腹肚嘅清氣啊！人講 cleansing 啊，當見鳥厝愛做 cleansing 啊，特別去食三碗。伊食食三碗呢？特別就是講你厝嗰時，我毋知啦。你厝嗰時清氣的所在嘅話咧，鳥厝。我聽我講 story 未了個就是台灣，我走去樓頂啊，嗬，我嘛驚咯，毋知做好，嘛 send 去知啦 group chat 啦，面你看我厝，你看我驚，上無上甲你來看邊底福建的是，啊你阿龍的厝的，然後我講完嘛，我講你莫笑啦，你落去樓跤掠看啥物，啥物就是鳥鼠食，你落去樓跤掠鳥鼠。尿尿出來我看，我講啥物做了袂曉，就愛 crab 入面，冇無嘛了。我講毋敢開門，我驚等下開門，毋知伊閣走入來，到時伊走出去的時，我予我拄著咗。然後我你是拄著驚鬼啊？鬼是拄著貓鼠？貓鼠若是貓鼠，我毋知會跳去佗落河。 OK，我問你，你敢若看著鬼是敢若看著貓鼠？我咧唔係。你就咪驚一個，你咪開門啊嚇！你開門啊時看著是隻鬼衝來是。你知我變樓，咧樓梯坎那邊啊，你看廟廟廟，我按呢大隻，若是貓鼠是細隻嘛。我直直我廟，我毋敢落來，我驚，我閣冚去冚個了喎。如果驚我就啊，走冚去去。睇你到底頂面夾落來，你頭嘅，可能。毋是毋是，我樓頂啊，慢慢落來，你看看看，我手去開火啪。你知影沒有？continue 佇遮個。喲！貓出來。貓啊！貓，毋是貓鼠。 Oh my god！哎呦，你外口的貓走出來啊！ continue 佇遮個。哦。食肥，那個貓食肥，你佇遮。你我倒底我看了，我攏拿目睭看了我。然後我就講啊，就講，彼個貓，彼個啊，啲彼個貓較手過我個，貓貓看了我，兩粒目睭我斷咗我了。哦，你貓是從外面來的遐？外面走入來啊！頂我頭仔 before 我冚的時，伊就走入來了。哦。我養過後了嗬。你捌拄過哦？你捌拄過這隻貓喲？毋捌，毋捌，你貓。你怎揣出啊？你怎揣出啊？毋是，你知我講我驚嘛？我毋知怎好。我袂曉掠伊，我本袂曉。我但係貓都袂要緊，貓都袂咬你。我毋知按怎，你講是毋是人的人？我知有一隻白色貓，有人飼的，有 collar 的，這隻無 collar 的，毋知佗落的貓來。哦。有白帶。啊？有白帶啊？啊！有一條 collar 的，我講。就是啊啊啊！藥師。欸，我欲問一項物件啦，嗬。假講一個人啦，嗬，伊予鬼綴啦，嗬。伊睏醒時，伊喙是毋是真正苦的，抑是真正真焦？真焦呢？啊，恁焦是無啦，你是你開喙，睏的是開喙睏啦。哦，因為我的囝嗬，伊共我講啦，伊講伊有食一暝時喎，就啊頂兩晝啦，伊講伊袂喘氣啊，暗暝時啊，陣間有物件蹛佇伊對面啊，款啊。你講伊睏醒時啊，伊就會噴彼个痰出來，講是青青的款。我講是毋是你破病？伊講無啊，都無破病啊。伊講，伊講特別著款兩晝咧，伊講。啊，請問南西，問南西。有時小一點叫對吧？嚇，我後生伊有影予鬼，伊有影是予鬼綴哦。很多人兜後生人生，我咪。你人兜人人兜哪個後生？我後生嗬。然後伊伊個我，你知我嘛捌愈較過身嗬。了有時我對內伊嘛較早共我睏的，你知。了有時我我對內時哈，有時我開門我袂味痰，我嘛會味，你知。特別有時按怎會味痰的哈？伊味啥一下來是較會香的，我知知伊味的。像我知講我嘛會味按怎的嘛呀？你一下來是真香的。了有時久久伊就一道反正你知哦，啥會味痰啊，反正老人會味啊，反正啊。哦。但是你講是反正啦，你過，你你過了，你過了一百可能愛過了幾若日，幾若久過較較無的啦，過了一年嘛無。一年內面都你嘛死著久。啊，你你嘛你嘛幾時著久了？啊，個 maybe 六個月可能有啊啦，看。哦，六個月閣早，你你過了一百日就無啊。是啊。六個月咯，六個月咯，六個月。810咯。嗯。啊，但你無啦，無得對啦。特別無得對啦，但是講英國都有佇的話啦，伊就會共你講，因為你就是人啊，咱人啊，咱記物件啊，目睭，咱有目睭，有鼻孔，有耳仔，有喙，規身軀有來種個後，跟會會會接受外口的物件嘛。咱的味的物件味素啦，咱會記一世人的 memory，咱的 memory 是第長的咾，味素味 memory 是第長的咾，會到你死啊，你會味著對相款的味素的咾。所以我感覺啊，有可能啦，有可能是佮鬼無關係，就是你想了你媽媽咧啊，你身軀內面你腦嘛，trigger 咧，啊，伊 trigger 就你比較，你味著對彼個味素，彼 actually 彼個味素是佇你的腦內面的，因為腦 memory 是第長的，到咱死了閣會記過。嗯，因為那人無死本好啊，有當時我聞著一個味啊，我想起一個人，因為真香啊，那味。那有可能唔是身軀味咧，有陣時紅油味，就規間都有人無紅油。伊三頓你有紅油味咧，我味過哦。你是味 brand 的吼，啊，這後面。三頓你有紅油味噶了的喎。帶個包啊，這帶個包。啊，學椒來啊，學椒，學椒。 Hello。啊，你看，我看將我走了哈，我欲問這個物件。哦，欸，你知我我我啊，我 niece 走啊，會現著這個物件咋？特別伊毋愛 join 啊。哦，我記你共我講過細漢時，講講對彼你拖，你爸拖的時哦。個無，伊伊人三个兄弟啊，𪜶兩個查某，共了我姊個查某兩个共了啊，會現著彼个物件，過會 feel 淡了，特別伊我伊個查某會查某啦，that means 我 niece 查某喲。本是會咋，所以伊做一个啊新的獨獨獨的咧飛機的啊，所以伊嘛是常常去住無相的 hotel 的咯喲。哈，咧伊伊共我講啊，伊到日本的時拄著的物件，咧我共伊講，你來 join 這個檳榔的福建啦，講，你講伊毋愛講，伊講伊家己曉講，伊伊講伊毋愛講，伊袂曉講客話嚇，伊講客話。哦，嗯，啊哈，你講啦，你講我聽，你講咯，當然你講。我講予你聽，毋知會按呢緊張，伊講會本會本，伊講是時啦，伊伊到伊到伊到啊日本的時，你知哦。了是，阮說到日本啊，伊人 cabin crew 個了是家己去家己的房間仔咋，你敲電話無人聽，你知。了伊電話漸漸等，漸漸等，你講我毋愛聽，伊講特別呢，伊等甲伊無辦法來過來聽，你知。咧隔壁的房間的 cabin crew 過一曲啦，伊講啊，你會使去 corridor 位看吼，啥物物件。了我我說我我這個伊會講啦，伊講我毋愛去看，因為我知了是啥物物件。咧伊講你去看啦，伊講伊講啥物，你知？伊講你是毋是一個囡仔跍佇一個 corner？ Oh my god！你要看哦，我一定要去看。伊講伊講伊無看，伊問彼個查某爾，彼個查某講按怎你會知？伊因為伊人，伊講伊我知講，佇佇外口邊甲有一個囡仔跍袂著佇外口位講。了閣有一個伊去台灣的時，伊共伊的媽去台灣的時，你知哦？你講伊會現著，就伊坐佇邊共𨑨迌伊電話，咧伊目睭尾有閃的時，看著一個查某哦，伊 blonde hair 咋，阿毛阿毛頭毛按呢咋，坐佇伊的媽的邊仔。伊講伊坐佇媽的邊仔，伊講伊毋敢看伊咧，伊伊到底行一個 round 反去伊的眠床咧，伊講，伊講伊伊會現著彼個物件，伊閣一道予鬼趯，伊講，伊講伊當當予鬼趯趯共伊起鬨，我就開目睭啊！伊開目睭看著伊的真假，伊講，看著鬼的真假。嗯，伊真正這故事的，伊當當會現著彼個物件，過來共我講。伊到佇新加坡，當今到佇新加坡。特別你講要講，伊要講福建話是講客話，你講？我毋捌聽過伊講福建話過，伊甲這個伊嘛伊人講客話，伊是檳榔的人來，特別我毋捌聽過伊講客話。你不囉嗦啦。我等伊後過伊來時啊，伊來時我我記，最好著著咱人會問按呢款講話啦。伊有真正濟啊，伊真正濟，because 伊會現著的事你知哦。伊現著明明的啊，伊現著面本的啊，伊講。哦，因為我未你聽到聽到你講你的你的啊，是你爸過身時是毋？你講伊哦，我爸死的時啊，我爸風險死的就係會帶你知哦。แล้ว你知老人有誠喜歡頭味類的咋，這邊煎彼邊煎你知哦。了我爸風險死的，我人毋知講物件，共人彼去佗落嘛。了我毋知講有鐳，特別我毋知講彼去佗落。了是伊予我共我 niece 講，你知哦？伊講彼个鐳彼佇彼个鬱衫的啊，鬱衫的，咱叫做你 ironing table 叫咩啊？彼鬱衫的邊啊，哈，伊的下跤邊嘛歪的落曉。哈，哦頭尾佗邊。伊錢鐳共了佇彼邊啊。哦。那平常時你去叫人揣鐳人嘛，哪會知？了我我叫伊的孫遐，我我姊的囝啦，查某遐，伊是住佮人埔的咋，伊無共我人住的嘛。嗯，了伊會伊共伊講嘛。特別毋是一間啊，是伊伊的另外一間的。伊的伊的小妹是指。伊的小妹，啊，按怎講，伊小妹哦，伊伊。哦，你做，你講伊人伊人兄弟啊，個了會現著會，是講伊哥我毋知啦。哈。伊人三个查某個了哈，會會會現著這項款的物件。這個呢，伊會現著 shadow 爾，特別伊這個伊會，我這個細漢呢細查某呢，伊會現著個了的。哦。伊現著伊人的面本來講。伊講真驚，伊講，伊講特有時伊伊去學校的時啊，伊真正驚，真正驚。特別開會，特別有時伊本關係啊，伊講有的誠凶，有的 OK。我每次叫欲叫雲吞來，雲吞閣無來吼。等下等別這時，伊會小加轉到人會。伊來這講起來，伊就驚。頭家閣再亂啊，頭哈咪 yes。阿 John，啊毋是啊，啊毋是雲吞啊，老細無來啦。哈？老細。 WiFi？老細。老細。老細哈？咩是老細？啊。你毋是講愛來咩？老細。老細講會來啊！這阿花們講愛來，特別阿花就做工嘅啫，所以特別啊，特別雲吞嘛，雲吞講伊叫代表來嘅講，伊代表是一嘴。哎，我未叫，我欲寄你 link 予予啊，這個毛毛菇未記寄。伊代表嘛，老細啦。哦，叫老細代表，代表個老細。啊。 OK OK，感謝，有時感謝，不知都對哪啊？不知甲甲你講。拜拜拜拜拜，everybody，各位各位人拜拜。你隻有時是我老。拜拜。有時的嘛，交我嘛識嘅啊。有時嘛，交我嘛老朋友誒。欸，我再講啊，雲吞雲吞，伊是會看著鬼嘛吼，這一故事的。伊講彼個，我第會記講彼個巴黎的鬼，佮彼個彼個拿寶袋伊的。哈啦，彼個驚，彼個紅影衝出來啊！真啊！驚死人啊！阿 John 啊，豆家。我啲都 say say hello。啥物件？我啲都哦，我啲都，我啲都未來啊，做工啊。嗯。啊！伊講伊無可能你人喎，你愛叫你來嘛，你嘛嘛叫你來啦。哎，啊！你你你北京伊，你北京伊。哦，等下北京，等一聽就曉，一聽就曉。其實北京是幾號啊？是是是是。北京奧迪都，北京奧迪都，佢咩來？誒，北京麥當勞頭前嘅都啦。欸，真係拄好啊！啊，你名咧拄好啊！你看我兩個人嘅名是何一款嘅？係啦，兩禮拜八咯，查某婆加加正胡椒，胡椒啊！我哦，等陣等陣，有隻我聽到這查某嘅聲了，我聽到這查某嘅聲了。 Hello，你講條，你講 hello 我咧。哈，我愛講，你講我愛講。哇哇！你是一個，你是查某婆啊？唔是古靈嘅。古靈嘅哈。古靈是古靈冰啊，毋是，毋是古靈冰，伊是靈咁隻古靈茶啊。哦，古靈茶，你呢？你來咧隻，欸大欸，彼个大粒頭本來，欸是大粒頭是大大背景啊，大馬風我是大粒頭大背景啊。頭。哦，大粒頭啊，我想是大背景，finally 頭。But anyway，啊，大粒頭嘛你過來，那個一間古古靈茶。欸，等陣啊，彼个彼邊的位啊，胡椒位啊，胡椒你的麥的聲有電的聲咧，叭呢，你先 mute 哈。哦。你插到你 computer？無啊，啲 handphone。 handphone maybe 電的是，我我聽到彈，你看電就亂聽到。淡薄。我聽到。嗯。懂記咩？啊，淡薄啊，淡薄啊。哦，我只揸煙。哦，你斷電，哦，你插電的時候數，哦哦哦，啊啊啊啊啊啊，OK OK，拿好啊，拿好啊，OK，then 了，淡仔彼個牛奶啊，牛奶啊，無，我一間喎，我一間是一句啦哈，我你個接來，叮叮叮是一句啊，叮叮叮。接來。 OK，等陣，等，等等等等，先看網，你看，看網。淡仔是一句講，哈哈哈，一句來，你是一句。哆來咪。哦，哆來咪。歹勢，換了換了。淡仔淡仔哆來咪，你是接來是你講，我我講我講是你來聲條，毋是你。毋是我，我嘛你接來呢。哦哦哦，是你看，你看一個，那個彼個牛奶牛奶水、牛奶茶、牛奶茶，歡迎歡迎，我會記錄。牛奶茶你出聲哦。 Hello。哈，一下就是聲，他媽開較大，一聲較大聲的。牛奶茶，OK OK，牛奶茶你幾個是講啊？濟咯。啊，來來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 。哪濟啊？咪咪咪咪咪，這個。真濟哦，咪講多一個。你慢慢講起，一一項。 John 你 Skype connection OK 無？Skype connection OK，yes yes，你聽到 OK 哦，你聲。 Yeah，我聽到。你聲 OK，我昨去 try，我昨去 troubleshoot 到啊，我再講我按怎按怎 soft 聲，都無無夾斷的聲嚇。啊，無啦無啦。哎呦死，按怎我驚可以毋著 chat 嚇，毋著。咱就個一一人 message 我，我較失去啊，真係。I want to see how. Before I forward to one time. Oh, okay, 跟 forward to one time. Okay，我不斷不斷要啊。OK，啊，無人講啊，我我講嘅。等陣go 大啊啊啊啊啊，英國中過來啊，英國中。 Hello。我個幫仔無落久呢，都不對啊。空啊空啊紅啊，等於。英國中來啊，英國中來啊。OK，來，就就等下來啦，到底啊，牛奶茶面講起牛奶茶。你個 mute 了。牛奶茶講牛奶茶，講你幾個事？哇！哈對。讀中學的時咯，哈我啲查某仔已經看到。哦，就就聲嘟嘟是就就聲，電話就這樣 buzz 就會 vibrate 的電話。逐擺講幾個事就是你看你攏知唔知？逐逐擺講幾個，嗱嗱，做，我這是倒倒入頭邊哈。唔是。是主要邊啊？是主要電話 vibrate。就是咱電話 vibrate，都都，因為我在當今面 somehow 你 hang out 邊個只只 chat 啲 carry on 嘅話，到底他媽，這這這攏是上這 chat 來嚇，當今人嘅 chat 來嚇，這攏講了話。OK，anyway，來啊，講到對啊，這個你對到學堂咧，你按怎看到？你幾歲時？ 15歲。啊，這個細聲，你講較大聲無？十五歲。你聲個幼的咯，就追人嘅 phone，Oh my god！就追人嘅 hang out 就是彈啊，嘟嘟嘟嘟。你看，你看英國中較脆，你看英國中較脆。哈哈哈哈哈！應該對啊對。你你打咩咯？誒，sorry 啊，我看。我欲參加路人特別，我我特別鬥這個伊家啊家。哦哦，家啊，OK，袂見你鬥你鬥，誒，伊家啊，就是福建話來就伊家啊。伊家啊，伊會家啊。伊會家啊。啊，伊會家啊，就變做 IKEA。了你就再過另外一個就是彼個啊，eBay 啊，就是講 eBay 話買你買，然後 eBay 就是變做 eBay 去咯。哦，是福建公司。福建公司咯，伊家伊家嘛是樣。然後個啊，講到對來你幾個聲，咱咱可可以講可可以較大聲。真係細聲，你用電話是用啥物？牛奶茶，伊個只問我，你共我講話吼。 earphone 咯。了你了你買咧，你買到倒落？我買輕了。你舉較我你喙講話。按呢我表嘅。本只細喎，你用 iPhone 還是用這 Android？ Android。你 Android control 你 volume 沒有？我開個了了。嗯。袂緊袂緊。無你較買，你係這個 earphone 無你較買呢？ OK OK，當然我聽到我較細聲，了了你講咧，了我開喂，這個開個大聲看。嘿，了你講，啊來，了。等朋友咯，朋友都在一間裏面，一定伊門袂鎖嘛，我就共伊關門。然後朋友我佇在一間門口叫我，然後變出去看伊，做咩蒙蒙的？我過埋了，我看出去望，啊！我查查查，欸，毋知是毋是看到裏邊，啊，要無管伊啦。我過埋了裏邊，共徛佇我後尾。耶耶！彼物件你看到是按怎的？彼個物件？白白的咯，了規身白的咯，無手無跤呢款呢咯。耶！毋使是你。你看到久？像甲一塊布按呢款啊，無手無跤。上個你你你還回教人包掉，你死入入無無無，伊伊伊伊想我我想我想講，我會曉看佇門位嘛。有頭哦。無。啊？你無頭，你閣知是人誒，伊毋是人。我先先嘅時，我想我是壁來嘅，哦你變過去可能嘛？你壁是 grey colour 喎，你我門本是 grey colour 喎。像個人嘅身軀按呢大。共我平關。啊，像個一條 T 恤按呢款啊，無頭無跤無手。一條 T 恤。是哦，伊講伊看按呢款，媽。我們是 try to imagine 物件佇飄啦，那款飄呢？像按款。一條 T 恤，那 baby 邊咧學件 T 恤啊？使記咩？我講聽邊咧學件 T 恤，我到底我最近嘛，你個早兩日時候，我佇共我同事人佇講話講話講起毋知講起我 podcast 啥物物件，哎毋知講我 podcast，講講嘅是走去我 website 咧，講我愛 T 恤，我阿毛朋友講我愛 T 恤喎，我講我叫我買人買對來，你了嚇，了來來了了你你講看著咧，看看著，先先你我看著一個鬼啊鬼後吼，你直直看著啊？哦，你還是是幾歲咧？你還是是幾歲？ 15嘛。哦，form three 15，但係我無注意聽你一隻咧 distractions，sorry 啊。你是啊15歲，OK？你十五歲看起咧，是你都點點看著啊？嚇！你學堂有 activity 吼，我人佇佇巴當嘅時候，我突然會聽到囡仔哭，baby 囝哭，你我共我朋友講，欸，我有聽到 baby 哭哦，嚇，無啊，你莫嚇我啦！哦，敢若你會聽著，你會看著。你頭咪學堂嘅使問者？啥物嘟？啥物學堂？你袂記啊？大 mainland。哦，大哦，伊大伊大這個大 mainland 大巴海。啊，那巴海有一間，我我不是巴海的，伊個我學堂嘛是常常會聽著，because 隔壁是 flat 來嘛，啥物聲嘛有。就就就問者，巴海是啥物嘟哈？撞嘟。 OK OK。啊，哦，撞嘟，哦，巴海撞嘟。你 flat 佇邊仔爾，講啥物聲嘛？哦，你本是巴海撞嘟咧，你？我問，就是我問伊大伊談。哦。但是是喺度常常聽到囡仔哭呀。啊，是你朋友無咪吵彼人，無咪聽著是。後尾有一個人聽。你你個你個你拄著物件，較濟是到底學堂拄啦，是別位無看著。啊，我過後過後畢業了過後，我有差不多半年，我走去 KL 住嘛。同個朋友，你毋知是伊的厝垃圾嘛是啥物？我頭一暝去伊的位睏，因為我房間我睏睏塗跤嘛。一我較在間。一個一暝裏面吼，直直聽到有人行出行入七八。哦，入出在間位。嚇！我想講有人腹肚疼是流屎，你看嘛入出嘛。我早起起來是有跳水哦，有搶水哦。袂記哦，那是有啦，一行出邊去聽聽到腳步的聲嘛。然後我想想想，我那時哦，應該是用腹肚疼是按怎，然後嘛用在間哦。我早起去甲聽門啊，欸，你人昨暝就是腹肚疼。然後走，無啊，嚇我人。哦。一最近最近都看著。然後我就，然後第二暝是我就睏聽，睏睏睏到半暝是有人閣你我跤。哦，你跤底啊？哈，因為我我我本來是包條被單嘛，咧我跤睏睏了走出去嘛，然後我人閣你我跤，然後我起來，哈，我開目睭影者，我看著一個囡仔。喲喲，濛濛的個是咧，無。伊個會叮當的，我看著影射出來。頭仔你講濛濛嗎？你你話你走走走走去走去我彼個人洗衫洗衫機彼邊。哦，伊厝無囡仔啊？無啊！大你捌有囡仔大都你看到。 maybe 是貓著。伊貓食你 croissant 咯。欸，我共你講這故事啊！伊食我想，了後尾我的小弟共我轉來了，12點款，伊共我趕出去啊。了我嘛想伊愛食嘛，嘛係佇後尾厝的後尾彼邊咯。我的哈，我的厝的後尾啦，門口洗衫機彼邊啊。伊買食哦，剛剛咪就早起都看到嘅。對，伊會接來厝內面食。加咧 plastic 嘅食我看。 High class 嘅，high class 嘅。了了，OK，so 你啊，古靈仔，你講你的啊，看到囡仔，你囡仔你是你對房間是冚冚灰暗暗啦，所以你看到伊會形嘅可能啦，知唔知？欸，我看到伊係阿個幾歲冇看會到。哦。你大波大波查某你看到，你阿個個個到。大波誒。大波囡仔啦，幾歲嘅你你看伊？三四歲。喲，我心內面無。我有問題愛問。哈，問。我看到伊，你係伊個你會看嘛？你嘛請咯，你嘛開目睭看咯。了後嗰陣時你看到伊是清楚的一個人，敢是像個你知係你兩個茫茫的。伊是一走去哦。伊像個瞬真緊，兩款走去啊啦。哈，伊走去哦。了你個變到去看伊走去。我袂管，我睏咯。你講我去你可以走睏的啊！你你可以走睏啊！你就嗯，見到鬼我睏。捌著過咗，你知伊個會。伊捌咯，就是頂到是10個歲起就看到咯。啊！你特別你，你你第三暝攏怎睏睏到咯？上我睏咧跳。然後伊過來個字都。伊就是插亂我爾，我朋友覺得，我一個伊做啊。哦，伊知你會看到的事。有可能我袂動啊，搞比如講，妹妹揣位滿咪對。哦，你毋敢吵伊啦，你毋敢共伊 interact 啦。你你一頭點點無講呢？真啊。哦，伊做我時，我本是有罵，但是我罵佇心內面爾。嗯。但我我每你會看，你看到你囡仔的時候，你的房間是暗的哦。暗的無開火。所以你看到伊的形是上個，那些伊是暗暗的時，你看到是一個烏影啦，特別你無看到伊的上個開火，就看到伊面，看到面無啦，對。無，我都驚死去。伊看到你上個 silhouette 啦，你看到 silhouette 佢哋伊伊囡仔形，你走走走走，很走去啊。哈。喲，我可是。你個個最近的呢？欸，按怎囡仔，按怎囡仔的鬼就驚吼，看到囡仔的鬼。特別伊伊按看做伊阿媽，老是種看到大人鬼閣較合理啊。喲，我毋知，我看到囡仔的鬼誠誠刺激的啥，尤其是成日特佇講呢，然後頭味掉。係我覺得好你驚啊，你愛囡仔鬼，抑是大人鬼？啊，等我想下。I think 囡仔鬼咧，係咩？較 OK 囡仔鬼咧，伊伊 attack 你的時，maybe 較細隻，無咧大力咯。耶，maybe 是愛揣你醫咧，毋是愛做你啦。係啦，我驚咯，是鬼掉發，你乜掉掉你的時，就掉佚佗的時，喲，未下來講。查某，查某婆愛食你落地。嗱，我下女女都嚟去咧。姐姐，姐姐，你咪啦！伊特別垃圾吼，囡仔囡仔鬼較濟是枯掉的吼，真奇怪哦。囡仔，你聽咩說？啥物事？伊咧家己驚，伊跤無力，伊攏家己驚。跤無力啊，不要驚。跤無力不要驚。毋是跤無力，伊人驚。跤風。你在驚咧，是你你掉不是枯掉你驚你驚咧，是你逐擺你肯枯掉嘛？因你想看啦，你是講你是鬼啦，你是伊鬼啦，啊你死去啊，你家己閣細漢過，就你無你甲兩三歲呢，了袂看著袂袂 communicate 共人，袂看著別人，你是毋是驚？你是毋是丟掉本？係哦，毋知哦。欸，我問你啊，鬼會大漢的哦，應該是會吼。因為我問你欲問這個問題呢。你是會啊！古早我聽你講，這講講鬼會大漢的。會啊。阮本有聽過講，人一出世就死了，了過後過後對伊的媽。啊，伊會大漢呢？大漢敢無？哦。伊對著伊的媽，伊對著伊的媽，我共你講過，古早我 experience 嘛。你變大漢去，變三四歲啦。人去做彼個超度的驚咯，半暝做的啊。哦。我去看面門按呢看，了伊講若伊徛佇中，我驚。那個敢去哦咯？白掉嘛，無辦法啦，最最叫人去問的，我都袂做。欸，了了個有淡仔就是講講會大漢的本啊，古靈仔講會大漢的按怎啊？會會啊，因為我有一個我朋友的家己人哦，古幫因為伊有線了無在條刺嘛，了嘛去落掉咯，了無處超度嘛，了過後是伊出來真正亂，了去摘出來講是伊古幫落掉的囡仔對了。有蝦米蝦米落掉，蝦米落落囡仔伊落㗎啦，囡仔大漢了，了無衫褲穿。啊對對對對，伊本是共我人我講愛買長褲。那伊個伊個，真伊講伊冷。你囡仔對了，對了，你人無去了，伊大人哭掉會哭掉。閣再哭。這真的，我毋是共你講，因為伊講彼个話，彼尪公的話，伊從這邊開始看著彼個尪公按呢看，了講啊長褲，啊幾鐳啥物，500萬500萬，了我佇問嘛，啥物五百萬？我免等陣間我攏免問，因為有 record 起來嘛，了馬上明仔去買的時才知伊有寫五百萬的，你是識對？伊買彼个 fancy 的啥，伊彼个舊型的，五百萬這張。攏做攏整一一捌人去問問啥，毋是問人講啦，是去叫請請人請鬼倒轉來攏一一捌，哈看房一一捌 try 過。我我捌，哆來咪。我有。啊，直接學招啊，學招啊，是豆家。豆家本有。我講過啊，我有咯，細漢的時咯，看我講。哦，講下講下。我講過啊嘛，看我講，講過啊，講過啊。別人呢？我是看我的爸。哦，你看你爸，OK。嗯，啊，我是共我的媽的人去醫保個人看，and then 有啊看著咯，and then 啊有問伊啊啥物物件咯。我問你你你 process 按怎你講我聽。 process 就是啊9點聲早起咯，後尾7點8點幾個見翻咯。然後就計較忙的人就到了就啊。你來亂厝哈？無無，咱去的咱去的地方。哦，去幫佢啊？無去伊哦伊伊看房的人位。啊，看房的人的厝。啊，and then 就去了就咱排隊攏會啊，我的頭前有兩個，所以咱是第三個。 OK，你頭前個兩個。啊，那是得得咯。所以 when 伊到了，伊人就有拜神咯，拜了神就啊，拜大細人就舉一舉一鋪嘅啊，舉一個糜啊咩？阮啊，阮一百米啊，啊一百米反掂落口咯，予予鳥食咯。然後就 start 了咯，伊就 start 了咯，就 start 問啊問咯，啊。有有有，有隻隻糜你舉你米然後呢？有。無無無無。無啊。無無無，伊伊伊就這個人就啊，學這物件起先了，就伊就問我問問問問。伊就欲問你，知講你係咪日子出事日子啊？咩咩嘛曉？啊，你日子咯，然後就是死你大個定咯。你你按怎按怎你落結著伊？伊就慢慢揣咯，揣著了，然後就。伊伊慢慢揣時，伊是講 OK searching，啊，伊是你直直 spin 掉。冇啦！有咩個共你講，落一 second 你揣著。你笑，你笑成咩 internet 咩？30%。欸，你媽媽你講8點是早起，還是暗暝做的？早起早起。Early morning，那是 early morning。我那是暗暝做的時間。我講，我講會咁樣會你個啊啊頭家，所以你你你講一直 search 的時候是。伊按怎伊伊，為了我知我共你講過嘛，伊是按怎共你講講，按怎你知講伊佇揣著，伊是按呢，按呢，還是伊就慢慢，伊伊有伊有 some 伊 doing something 啦，反正上個伊有伊有手上個拿有上個掀旁款咯。哦，看揣錢的款，啊哦，然揣著了就，你現時頭早揣著就揣著咧呀？啊，哦，因為我共你講我講的揣無著了。嗯哼，伊揣無著，伊直直揣，直直揣啊，直直揣無著。然後伊講啊，你是毋是這個這個？伊伊按怎我會知揣是啥物？啊對，伊講伊揣揣，伊現伊講啊，你是毋是有兩個後生過早我會問你看，然後講無無無，毋對嚇，你閣再閣再伊無現啊，伊閣再揣揣揣揣揣，一個倒來講，你有啥物物件咩？揣較久揣無了時，兩人講起，毋知伊望到倒落位啥物時，個講起啊，對，伊個來是宗教的望，你知哦，你是宗教的，你閣毋知用別個辦法呢呢做做做咧嗬，嚇，你肯定是就揣著咯，共講宗教的。無相嘅。你是講啊？無相 database。嗯，那個講那是大巴山嗰隻地方咯，and then 啊嗰隻房嘅位咯，and then 就那可以哦，那可以 details quite quite complete 啦，所以 that's why 這車就車掉咯。嗯。你要怎 confirm 咧？但怎 confirm identity？啊，伊就啊，伊就問咯，就 after 咧出咗咧就問啲人咯，就講啊，這個這個這個，然後就 confirm 是咯。伊 confirm 先，啊，後面 confirm。要個人講，亂聲。伊個人講啊，伊個人講，然後就講啊啊，講講講，然後佢就 confirm 咧，就講 OK，我無測先，我可以入先，然後就你來，伊啊下面人你你家己問問伊咯。哦，哈哈哈。嗯，所以就就就伊退啊，就伊就入啦。啊，所以入就佇你看網嘅人嘅身軀啦，對。嗯。我伊啊，最看網佢哋你本是有物件入伊嘅先，了過來伊個慢慢揣。哦，OK，明白明白。所以揣了咧就伊就揣了就入咯。然後入了就有啦有，那有問伊啊做物件啊，問伊啊愛食咩物件咯，然後問伊邊個無方法啊。你你會知講，你共共共伊講的話是，你會成個感覺就是因為伊是你因為那是福建人嘛，那福建人嘛，所以就伊不知我若讀冊嘛，就問我讀書，你讀這個讀個安怎咯？嗯，因為 before 伊伊伊去就係伊知我讀冊嘅。 嗯，然後就啊，共我姊夫做年去，伊就伊就講我姊夫我姊夫共伊是做三行做三行嘅。嗯，你知冇？我兩個 confirmation 咧，就是我毋捌看過啦，就是話伊看，伊個就是 confirmation，伊是揣著是四個查某一个客囝的位，伊就共伊講對毋對？了了有影準準咯，四個查某一個客囝，你想客囝會知哦？了了，伊個伊只伊只明顯的吼，就是真驚人的，就是我伊講，我伊講伊照差毋多欲老的，伊講伊看著是，伊伊伊就接身的時候，伊坐時啊。伊哭按呢哭了，成個我講我講逐擺坐老人啊，伊逐擺伊坐伊只到底食飯，到底伊毋是哭了，到底倒的，很吐的，伊跤咧按呢起來啊，了伊我無身軀都無歪歪，你看伊抱雙雙啊，我講了嘛，伊講喲我就會老啊，講了是家己閣驚。無，我係看榜的的個人咧是講廣府話。啊，廣府話，所以啊，and then 伊退啊入嚟，當時就跟咱講福建話。所以是 confirm 啦。嗯。你頭家我問你啦，你你要答你咪問你，要毋是答，要問你講，啊你 father 啦，要問你講你讀冊讀甲按怎嘛吼？嗯。了，你你聽你有按怎就是？我講啊，OK 啊，好咯，咁咯。了你有流目油？ When start 陣時就 start 流流價袂好勢，啊咪流價是 end 咯。哦，所以你 feel 到啦，嚇，就是咯，都有 feel 到伊個。了你爸的聲，伊有上較好的聲，敢是 normal？主要伊共咱講陣時，伊本來個就無變 suffer，因為伊是幾多伊是幾多死的，所以嗯，伊就伊就喺進入飛機內面。伊啥物飛機？進入飛機飛機，飛的的鋪啊。雪池雪池。哦，飛機。嗯，and then 伊就喺進入內面，and then so 日得日得咱去的時是伊愛做 the third year the third year 啊嘛，伊愛做第三年啊嘛，所以咱就問伊塊啥物物件。哦，所以你毋是現時，你毋是現時看網吼，你過了閣看。過了閣看。哦。所以。了你閣有去第二道？無無啊。你按怎？你要 Yes, only one. 哦。 Yes, only only one 因為啊，那無愛看較濟，因為驚解。又無好吼。啊，我捌聽過本哦，攏講那無好也無好，可能。我聽過人愛愛 let go 了嘛，冇 forward 了嘛，嗯，伊莫 let go。啊哈，我捌聽過。 let go。哈哈哈。嗯。但所以咱就咱 after that 啊，咱無點聲是閣無3年嘛，so on the third year 點聲啊，計點聲啦，咱就做啊牽床咯，共牽共牽起來咯，咁啊會 suffer 咯。哦，做好嘅啦。啊，做這啥物做好嘅啦。我不曉聽喎，是這這按怎牽做？牽伊起來啦，成個咱牽伊做火池起來啊，對火池。啊，牽啊，牽伊放火池起來，反正咱咱咱咱做予伊啦。這毋是超超度啊，毋是啊？毋是毋是。想過，毋是。三三個三三年啊啊，咱做咱做個 process 予伊咯，and then 啊，to prove whether the process is correct or not 咧，啊，when 你看好了啦，that night 還是講真的是看著啦，that night 是落雨的。哦。落雨。嗯，that that 啊有有落雨。哦，所以予你 confirm，就就講 OK 啦。嗯，落雨，and then 啊，when 看起來點聲，本本半變絕背，本本是啊，哦，你跋杯啊？那跋杯，那跋杯，所以看伊會起來點聲，本來因為因為這個這個火池本是講唔容易爬起來，爾所以伊本來本有幾若層的。你這啥物事該佇度佇火池？你成個講開刀？operation operation，大概你記錄記錄。我我聽過啊，特別我聽到無 complete 的，係啦，像個是是講做 abortion 啊，啊你囡仔本是愛過彼個火池的，真可憐。嗯，因為你是見到會死的。所以真老伊，彼個做掉伊啦。見到會死的，就到佇火池的。你若是講，若是講你予人成個講人無得你的啥物有看著火，本到佇火池。哦，明白啊。你別人你別人就是捌看過網過。欸，爸爸有 related 的故事欲講。哈，你講。欲看電視機看怪談的。哈，講。聽久了。啊，你你知邊有一個 case 啊？哦，講係你 bowling 的 bag 嘅啊？嗯，啥物物？你自己係毋知毋知係啲 bowling 的 bag 嘅，人剁剁剁誒，伊見啊。毋是毋是剁，是你講伊的爸舉咧加落水盆伊的面了，抬埋彼个啊。哦，哈，了怎？了，伊人有去看，愛去看網甲啥物 something 啊？嗯。了對去彼个厝的位置，彼个，你知彼个 news 人個 send 伊去 Korea 做 plastic surgery。哦哦，無死哈。伊查某囝無死咯，了伊嘛死嗎？哦。哦，個 story 吼，伊的爸啊，伊伊伊的個查某怪談的 episode。個查某共伊的媽啊，佮一個困伊的爸佮啊個男男較男家的吼。啊，我會記，我會記。伊媽都死去毋是啊，了彼个厝都無大，了伊的伊有閣一個孫嘛，佇 KL 的。所以人會怪談的，叫伊的囝轉來咯去檳城，了啥閣伊的伊的媽的 brothers 啊，伊的舅啊。伊舅啊哈。舅佮孫咯。幾歲咧？伊的查某佮伊後生？大了啦，查某他他自己上是中學吼，了後生是做工，閣就是讀冊袂記了。嗯。佇 KL 的哈，了人入去遐个厝的位，也是做看望佮啥物啦，because 是講伊成日講無夢著，無一個人有夢過伊的媽啊。哦，你說，死到咁馬路哈，了，樣啥做上個是看望按呢款的物件啦，特別是埔做的無，成鬼鬼的時做的啦。嗯嗯。但伊的伊上個總是間房厝佮啥物來吼，伊門是遐个放的。哦。所以伊的門愛冚甲了，我內面是暗暗的。哦。佇遐邊做伊的伊的伊的法事哦，了，樣上個是講愛冚著目睭的，伊啊，所以伊的囝佮伊的。伊的彼个舅本佇內面，兩禮拜愛看啦，了伊有叫伊做伊說倒物件，冚著目睭袂使開啊，目睭袂使開。了因然啊，伊的舅看，像是看無，了伊的囝伊講看有，但伊的媽袂講話。哦。哈，了伊好，伊講伊講伊怪伊家己就，because 伊講伊媽死的時候，because 佢淋著芥辣水誠歹看嘛，彼个面。伊舉彼個金銀紙去貼佇伊媽喙的位。哦。 because 伊嘛伊嘛入彼个彼个 coffin 是歹看，所以貼佇貼佇喙仔邊講，maybe 人講人別人講的啦，伊貼佇喙就所以袂開喙。哦。袂講話哈。伊是，伊媽本就芥辣水啊。特別這個 episode 無，伊媽就是著芥辣水著個死的嘛。哦。識啊？嚇？識啊！毛毛菇來了，毛毛菇，歡迎。欸欸，生調愛來未來？欸，阿 John，阿 John，你北京是真的是有用啊，所以收到 message 了。北京有效，生調生調未來啊！啊，然後生調愛知，伊講 room full 了未來。你幾用 Skype 哦？伊困了，伊講伊 try 三四刀咧，give up 了。哦，我當用 Skype 啊，人。你知生調就是哦？唔知唔知。摩多零嘅燒賣。哦，摩多零嘅燒賣是生調。嗯。食久食久，欸，你最近間記得食這邊咧福建的來豆椒啊？是啦是啦是啦。欸，走到紅險紅險的會想到按呢 idea 咧？無啊，實家爾。什麼？啊。食飽無啊，食飽無。我使翕緊你背一身體嘢。係咪你想背咩？你唔要叫我 Photoshop 下咯？欸，那個伊是假有啦，甚至100萬你講。300萬。少少你講。你講佢100萬。這邊。我見招。伊話你 QC check 啊嘛，你無 QC check 咩？無咯，就是。啊對，因為無 QC check 你真係無講講好話無用了咯。我問你啲相冚咗佢裏邊起嚟。無無無講無無講，馬就去咩節，馬就去咩節啊？食點 keep 住咯。這點啊？沒有。啊，這點。都都列了，列了，有一部機啊，就一個看到嘅時候應該。哦，OK，我就無話講了。別 rewind 啊，別 rewind 啊，當然。我就我同你講。嚇！較早的時我講無過身的時，老尾一日出山的時候，伊就對來嗰陣，我山出跳動的嘛。啊對。你我我翁哥吼，你講伊無個死咧，我翁哥講伊是袂講話，是無個死的人。哦。啊，伊袂講話，伊是比下比手爾。哦。 Then after few months，伊個都轉來，after few months，等於是伊講話，咱就打你電話。你講咩人？錯人。 Because 我食少拜香的嘛。攏食咩？你食少拜。哦。拜伊。然後伊講攏啥物啊？講啥物食攏係你香的空殼。哦，食香的，食香是食個咱食麵，真的很很胖啊。夠無聊。你是夠無聊。唔是咩？唔是咩？是食飽的。欸，唔是，我媽係食。你無俾你講。是彼個彼個人啊，before 伊死時啊，伊毋是 before 伊死啊，伊規世人哦，伊若是屬按款的物件，啊，伊直直掛佇喙講，我死啊，你特特愛來拜我，無我就就拍死你按呢款。啊，按款的人啊，就是伊死了，伊閣會記的，伊直直會記講對來食落香。哦，應該是毋是食，應該是味啦。伊伊頭路，就是愛對愛愛路人會記啦。哦，哦，成個成個袂袂攏會記啦。我講啊，本有講你就。哦，啊。伊講伊教我拜人講啊，啊是我死伊，比如講伊家伊穿個伊家己的包，就是我祖公啊。啊。是愛正日的4月4號。哦。所以 every year 無 miss，啥物事攏無 miss。然後伊講，若是我死的時候，汝人無這個正日來清明我，汝人免來。你講啊，這個這個哈，講講一句咧，所以我人攏是做進去。巴魯 generation 啊，我 mother 的時啦，抑閣有煮的這物件拜啦，改啊，舊舊的 generation 也是改啊，講欲食包雞飯 KFC 啊 KFC 啊，Pizza Hut 啊。我我大家一直開一個 app，iPhone。啊，嚟 Postmate 呢？我一頭。欸，有人共人鬥拜的嗎？真濟年前就有了。呀，特別啊，是愛入去的。伊買個了，伊買啊，落加哈，伊買特別伊是講啥拜拜完一個啊，拜一個拜一個用上一特別特別特別伊拜啊，無拜你嘛毋知。啊啦。這這個這個物件哎呦，笑到伊會記啊！你食了閣予食，你食了閣予食，你食了閣予食。欸，毋知 recycle，拜拜一個叫去白煮。 recycle 啦，伊就是 recycle。哦。特別伊提你做就。哦。啥巴魯巴魯，彼個忙的人去清兵的時，嘛是請人去加草予成的，before 你去拜。嗯。加好你啊，共你收鐳的，你來是共你收鐳。欸，一日三百幾啊，一一個欸，一年三百幾。哦，落你 maintain 嘅伊啊，maintain service。哦，伊並你做的就對啦，伊並你 accept。 Luckily 我 father 是我 father 是在那 those 那個富貴就係叫富貴山莊啊，這種嘅咯。啊啊，你話啦，我 father 是在那反正反正 condition 啊，反正誒反正地方咯。So every 啊 every day 有人來 Q 有人來 Q 嘅啦，so OK 啦。拜好咯。冇冇，你是你是 clean up 啲啲。做一千去呢，啊，Q 草呢，擺你自己來擺。你伊伊 Q 草，你你把你看伊，你去迄個變恁舊的網看啦。啊對啊，我我我我阿我阿祖嘛是舊網啊嘛。欸，你閣有去哦？啊，同我 father 無啦，我就無去啊。哦。嗯，我啊，我我有去的，愛爬山。啊，是咯，愛爬山的時候。我想到啦，鬼的。爬山。我想到啦。我過遮濟人會望啊，是共人講 sorry 啊。 sorry sorry，立足過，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 足過咯。你未過嗎？你立過樣位哦。哎呦，伊個哎呦，聽聽，哎呦，等一下呢。欸，我手舉起來，手嚟下。我把盧卡又驚，我把想到我頂頂住啊，早幾頂一禮拜時，我佇落啊，共我我同事人坐條食物件時，人講過，當面我都毋知是老了啥物啊。我講 OK OK，我講啊，當我袂記講咩喎？我佇聽人講幾個故事，我袂記哦。還哪叫一個故事，你還哪叫咩？我當 steam。我啊？我當 steam。啊！我咁咁聽咁聽。等我想法，我我講房先，我想法，我想講幾若咧，哦哦，真慢咧，OK，真慢咧，一天我甲我家做就做工啦。伊講伊就伊就佇伊个伊个宿舍，毋是宿舍，伊學堂伊是啊 art school 來啊 art school，你 art school 有買一間嘅大間，像老古早問過攞厝咧，可能好像做學生做 student project 佇遐邊做嘅。你伊講伊三樓頂面咧，伊就伊講這這刺激啦，伊厝樓樓咧，伊講伊三樓時，伊講伊就佇砧板咧，伊坐條放尿，了伊個門邊伊伊砧板的邊啊有一個細細的門，然後啦，啊，按呢按呢大空咧，了伊個門就伊伊開淡薄，他寫一個棚，毋知伊門是成個 sometimes 人 service 啊，只去內面水擺嘛啥物，所以有一個空咧。伊講就特別就慢慢一條一條一條咧是風險啊，也未放了時啊，伊看到伊門咧。嘣，規個冚起咧！你講一頭，啊，一頭 Q 一口，一頭走啊，哈就伊，你伊伊就啊，伊就講他一道伊家己一經驗過咧，講逐擺伊個伊個 security guard，阮真驚講，真正真正，伊講有一個啊一個老查某蹛彼邊的，老查某蹛佇邊誠久咧啦，伊賣走伊講。死去啊！啊，你你是厝是你賣去啦，是嗬，伊有當賣去啥物咯？我我我厝到日本啊！啥物嘅？間厝到日本。不不不不不，這個是這是 Kansas City 位。啊，阿摩拉阿摩拉，共我講故事是阿摩拉。你還有團主有一團一口走掉。伊講一頭拖一頭一頭一頭拖一口走啊！拖一口走。我有一個朋友，伊伊做好讀冊當時啊，伊規規間 bungalow 毋是 bungalow 叫咩？塗跤厝咧，因睡了十十個人，啊，甲十個人啦，因為這一間房間嘛，兩人兩三人 share 一間房，學生學生囝嘛，讀大學嘅，十人住啊上一間厝啊，兩層樓嘅，了咁白白畢業咯，畢業抓無濟啦，點聲啊？畢業了，講隔幾若年啊，當到轉來佢哋白白一個食飯，就講規規規間厝嘅人個咧白出來食飯嘛，講當今做啥物工啊，當今過了按怎按怎啊，我。咱杜洪遐有一條，伊講起就講，欸，這有一個物件，我毋捌共人講過。伊伊講，咱喺厝內有一個阿嬤蹛佇，你知無？呀！咯，因為咧，咱內面啊，本來有兩三個，毋是隔了就兩三個，有看過咗，所以兩三個本收掉 secret 毋敢講咗。哦。因有一條，我講。厝租車阿嬤洗厝啦。無。伊伊伊伊有一道一條記得有一條底響咧，一條伊看到底清楚嘅咧，就是伊看電視機就佇廳會看電視機，伊看電視機嘛，冚電視機咯，看了了嘛，伊冚電視機啊，電視機變烏色去嘛，伊坐佇沙發位嘛，remote control 伊冚電視機啊，對，伊一冚電視機啊，伊電視機看到伊沙發邊有人坐著。哎呀！你咪喺解未看戲咯。呀，伊 reflection 伊伊會看到影會看到。會冚電看到是哇，伊個人準啊，都這樣。好寫咯，我我 TV 度啊，我最近咪看 TV 啊。看看欸，特別當伊先是 TV 無咧記錄了啦。有誒，是想誒。是啊。有啦有啦，我我我當真正係有啦，才記得啦。是啊，我無咧記錄了，我電視機，我猜講嘅是電視機，唔是電話。電話嘛是有 reflection。啊，那你在照鏡，你是個日，我是個日電話照鏡。對對對對對。呀，欸，本來當時會就寶寶。你唔係我咪講。驚。你個個一個一個是，嗯，個這上面我上面去，攏講聲攏講聲，我慢慢就想得 download 就對我。我問。嚇問。鬼啊！問啊問。鬼會。你該細聲啦，你該細聲啦。鬼會 copy 人喲。會啊會啊會，會。你是講鬼會 copy 人哦？你鬼真濟吼，有當時伊欲予你知的時啊，伊是用你成個講你蹛你厝內人的聲，了是特別無到厝的。影啊，全部啊，身材像像個。哈哈，欸，特別無咩？無出聲。哦。欸，你有聽過金蕉鬼的故事無？查某的吼？有。查某來的對，我我尚未去清，我尚未清楚啦。因為我古早我我當做文雅的人來，無嘛。我姨你應該知道有個做陣。我姨伊住佇彼個 post office 較起淡薄。規定的海南人，海南人住彼邊的，海南人較了住彼邊。知知知。佢意思是講講講到啲你外賣學堂背畫面出來。行路就到白華了咧。啊！我知我知，彼個啊，金蕉啊，變做知下對。哇！金蕉班的嘛，我我。馬路高對哦，馬路高哦。應該伊吼學文小俾伊咯，應該應該是聽 B S 發電啊，發電。發電伊啊，古早是查厝來延班厝，我我伊甲我舅舅大佇彼邊的，然後我伊頭伊厝頭前伊只是較載果子的，然後就有有兩三張的金蕉欉咯。我講吼。伊伊實際上伊就共我講嗰種，伊想等無事我講嗰種，伊講我無驚人嗰種。伊講成個正主，成個你平常時特別。啊，平常時看到伊物件，我講我彼個，我問彼個樹叢頂懸彼個烏烏一沓彼個物件啦，伊講哎呀，彼嘛是彼個金蕉幾包賣三幾這邊放屎咯。伊講真正普通嗰種。大聲安怎安怎個？不要去頂懸啊！你家己 imagine 啊，講有一個人啦，伊徛佇金蕉叢頭前。放一步屎，後來伊規步屎是打佇金蕉叢頂懸啦。伊是打到一張的，誒 stem 的挖塗跤有啊，還是挖塗跤頂面樹叢，毋是塗跤咯，就是講一個人你你伊屎成個人成個人的屎呢一步到底跌到底。哈，特別伊毋是屎來，伊毋是屎來的，特別。那你成個 3D 佢膨起來啊？呢？對，膨起來的。哦，特別伊是成個伊是成個糖，可能伊烏烏糖呢。哇，成個一部分糖，特別你知講毋是屎來，特別是一部分哦，糖，對對啊，打佇邊個位。哦，我毋知做事。欸，等陣等陣，上古屎閣是上人的屎？人屎人屎上人，較上人屎，無上古屎。伊無咧大步啦。啊，上人屎，伊講是金蕉幾條放屎，伊講我真正普通，我逐日只看到。哦。係咯，我就細細漢啊，我就伊彼間厝咧吼，我阿妹有當時去過暝啊，我就會看金蕉放屎，對，講有一個穿白衫的查某，長長頭毛的，徛佇彼邊，徛佇彼邊，佢無啥放佇手上。你個記咩字啊？我講咧講啊，我特別常常看，真是看到彼物件咯。欸，特別好，我捌聽過你金蕉鬼誠媠咯，我聽講。雲南的嗎？毋是咩？是雲南的咩？特別要要都會看個紅線嘛，看紅線啊。看你你個跤嘛。啊。嗯。看紅線哦。毛毛哥。呀，來，幾個？係啦，攏就嘛 trigger 著放屎啊，砧板的物件。你都大冇得聽？無，毋是，我上日頂間我有做一個飛機吼，伊是 Hajj flight 來的，伊是 Hajj flight 啥物意思？一個 season 伊是干爾 list 予彼個番仔，伊人愛去。哈吉哈吉。哈，對，規隻個了是哈吉的，了伊人就載去麥加啦，了就轉來咯。了逐擺伊飛機轉來啊，就就是有兩三個 body 就 carry 出來的啦。哦。哈，伊人伊人伊人 rather 愛佇彼邊過身，了三擺就是伊人袂到彼邊過身，啊，佇 in flight 內面過身去的。哦。你睇新加坡病，就咪本硬硬去啦，條。啊，對對，你莫在袂到彼邊，袂到彼邊過身啊！你無佇轉來是 return flight，轉來時都飛機死去啦。啊。了，伊他媽為啷啷到底當做講到底飛機死，你按怎處理？講伊出來啦，那伊就講啊嘛。無啦，有一個人講過了，飛機的。飛機飛掉的話咧，佢睇下點伊無啦無啦無無啦，伊伊若是講伊伊可以借掉明明。哈，伊無借掉伊嘛死了。無通救了啊，一頭 pass away 佇內邊了啦，了伊人就會 arrange 個 seat 予伊咯，了 either 就是。借掉啊！伊死跌到落，會使共我講我伊死跌到落，我莫借咧。 One A one A one A。較較較濟較濟是到頭前的 seat business class。哦，唔要緊，唔要緊，借較濟人無 business class。無因為 flight 較濟付到 economy 嘛，了 business class 較濟。了按怎按怎你成個伊成個你成個伊規人你看了了你你等伊睏掉，你看著啦。無啦，哎呀，兩個冚伊咯。你邊度冚哦？邊度冚啊？冚啦嚇！咦，我驚，你成日話我坐 business class，我坐到你死人邊，我賣啦，我 complain 啊！哇！死人邊我學十幾十千個坐你邊啊！你講到這個，咱就我個一個故事 share about 這個 business class。 OK 死人。嚇！冇冇，你 business class 玩自己咪就 cockpit 咯。我邊個表見啊？幹什麼學女啊？學我坐我邊啊？你死人我賣咯！定定嘅。哎呀，冇嘢，啲砧板咧，我未見砧板啊，個個個。係啦。點解好笑？可能，快快快快！一到走嚟過來共你講，就講 Mr. Ong so sorry 啊。我後擺死人坐呢邊啊！哇！我 refund 啊！我發冇講冇冇，嘅嘅杯攞點嘅杯7點鐘喺度搞了咧。你咪出來做咩去做去做咩事？個頭我切切切過來，唔真錯。冇一切過來，切到我你成啊啊，裝你成個一收到就多了。水啊，人啊，一邊跳起啊！你一個一個家長講準啊，你使我頭個一邊咯，我淡薄水。冇，伊毋是伊伊講就是彼個 S 有得伊講，就講咱若是講伊個頭切到你的鏡頭的話咧，你塞到對伊去頭下會使咧。呀，我看你講老接出來，你看到底我辛苦的。老出來，老接的你忙笑。老人嘅老接的，毋是咩死人老接。欸，伊會老死的是老爾啦。哈，伊死的是老爾老西。老緊了出來啦。會老西，嗰個解釋。嗯，像個狗按呢款啊，個了出來。就愛換伊的 cushion 咯。喲，喲死都講緊你啲掉緊。你覺得我伊你地看物個咧物件？無無，彼個無動的，彼個 remain 包呀，blanket。炒咗佢，你飛機咪炒細味。 That's why 就愛跟去 business class 啊，彼邊。你個花借啊，咗你邊啊？你講係多水。喂，business class 嘛是會臭的。啦，伊人就有你你會看就是坐 business class 的，若到啊，這個英國中，英國中你捌拄過哦？加情子。英國中你捌拄過死人坐你邊仔哦？英國中。伊無驚，伊無驚。嗱來啊來啊來啊，下掉你無驚啦。英國中你捌坐，你捌死人坐你邊仔過哦？搭飛機。但是坐咯，我嘛哪會知啊？特別就死跑跑掉，一冚一冚一講上個正的死人，還是還是鬼？毋是鬼，正的死人。伊嘛攏把所謂佇飛機，所以無有啊。我毋捌，我毋捌經驗的款。我我可以度咯，我我我講你學你。有一道有一道，我坐飛機時，一人叫陸軍，啊，叫陸軍的時啊，我我冚我面，我我我。解喎，你叫，直直叫，直直叫，直直叫咧，我哥講，欸，你哭起來啦，你。所以我起來是一個人啊，伊著著啊心病心病心臟病，心臟病，心臟病了，伊伊伊，我看著伊啊，伊佇，哎呀，我毋知阿無阿話講啊，伊佇 cardiogenic shock 了，means 伊伊袂死了，袂對，哦，伊袂死了，你袂做辦了。你你袂你袂伊按呢中你啊？伊人無，哦無咩？毋是特特你飛機有嘅咩？伊人有 oxygen 爾，伊人講無咩？欸，啊，伊個中應該無 AED 嘅咩？了，伊伊若是有本袂發啦，伊伊就毋毋，伊就買下咧，伊就伊袂嗯，按怎講啊？伊袂 streptokinase 就欲嗯，按啊 thrombolyse 伊，你就欲做予伊个伊个筋啊，伊個血筋啊，哦痛，你就欲做伊个伊個血筋開起來，你若是無做伊血筋開起來，你你你電伊偌濟刀本無袂袂發的，伊個伊個心的伊個心的會。muscle 啦，muscle 就無無啊無 oxygen 了，無血了。本是本是有 cabin pressure 的事本啊。呀呀呀！你袂發我講你伊伊伊你袂做辦啦，袂死啊！伊 captain 是知蝦米你知無？伊 captain 無插你死我啊！伊袂伊袂人講啊，人就欲直直去，還是你袂我還到對。哦，所以我講你 make decision 啊，直直去啊，我莫換了啦。所以等於對其實就嗰個特別伊彼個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 客，彼個人客是到這這飛機是伊一人還是參與出來人個別人哦？啊，伊有一個無，有識啊，結線咯。啊，伊無特別啊，特別啊，確定啊，衰查無。哈，伊伊確定講啊，哦，人佇等你死爾，人就知伊个心肺真正𠢕了。哦，你看咧，伊去欲欲去飛啊！哦，伊已經有病啦。 claim insurance 咯。無好事了啊！你欲去坐佇飛機啊，你起去飛機起去懸懸的時啊，你 oxygen partial pressure 較較較低啊，你你袂趁夠入 oxygen 你知無？你你若是你若是起你的 oxygen saturation 是嗯呃 high 的 high high 的懸啊。 Sea level。 Sea level 下 high 懸，你是呃呃平常的人是。呃，98、99% 的 oxygen 啊，你起去飛機啊，你若是少年人本啊，伊去伊伊落到加94、95% 的，你知無？你你算你想啊，無無干呢濟，特別落五 percent 真真濟了，你知無？真正濟予人了。所所以，你起時你你會心較少的 oxygen 的時候，你定著起艱苦的嘛。你死查某啊，點點害人，甲了人，甲了人哇！伊就知的暗時按呢按呢破病了，閣欲飛啊！呃，未必袂曉啦。唔係啊，應該講，入面就是伊可能 case，伊本都 AED 都袂曉到，是毋是？袂。哦。袂，但個伊個伊個。有一個 chance 呢，伊有一個 chance，若是伊飛機有有無有 thrombolysis。 thrombolysis 啥物來？伊會伊有呃欲哦，有來。伊做做予伊你定了定了的血啊，做予伊搖去哦，搖去啦，是搖去啊，做予搖去。就無 carry 啦。無，你你袂使死個係。了後你你會使你會使家己行。予人按呢按呢款的藥的，彼个藥真正講的，你若是死個予，你會做予人呃流血佇內面的腦，你去 stroke。 Internal bleeding。死去哈。哦。你你你做嚇？這 blood 這藥是毋是 blood thinner 的藥？呃，較較加較較較 strong 個 blood thinner。哦，冇，這個是 actually 食起來你會 blood clot 的，食起來定定了的會。 OK。食起來可以搖，上個毛毛菇講做去搖，還是做去散去？哦。特別你知啦，ambulance 人褪啊褪啊，頂擺我是我做較較少年陸軍時啊，用彼个藥是特別佇陸軍處爾用，褪啊，伊人予伊个呃 ambulance。哦，ambulance 的人啊，若是褪。你按怎會知？按怎會知著講伊伊成個款的？做 ECG 咩？哦，你做 ECG 啊？你看 ECG 一當了你就知了咩？哦，你看 ECG，伊個 QRS，伊 ST ele，伊個 ST elevation 你看，你等下，咱學著者啊，咱講鬼根本咱學咯。對，我講了人做處理。係了最啊了伊伊死去，你去到是伊死啊未？無，伊差不多欲死了。是講，嗱你看，你看，normal ECG 伊無落誒，normal ECG 是這個，這個是叫 ST elevation，這邊 ST elevation，這是你的心的，你雖心的 muscle 無夠 oxygen。哦，你我一個下你咪死咯。嚇！誒，哎呀，哈你是 ventricular fibrillation 啊，你欲死啊！你你講講講，因為你特都時我對嚟話個名啫喲。講伊去拍死，係你特都，係特都阿啲先。哦。特都特把咧。耶！冇冇沒所以了了你去到嗰時，了你你未做半項，了你直接後面坐掉去搞該死啊！啊，你就我叫伊你有 painkiller 無？伊人無啥物 painkiller，人是 Anacon 時啊，你就欲做彼人，because 你請哦，你有請。心臟病時，你真正濟 adrenaline 佇你的血，你若是 adrenaline 時，你真正驚的，你知無？哦哦，你真正驚，你上較想講 something the impending sense of doom，你上較有啊嘛，你會死啊嘛？啊，你規個。所以伊伊會伊是 conscious 曉，會醒掉曉。啊，伊伊醒伊醒了。了你若怎共伊講啊？你共講伊個 gonna die。無我講 don't worry。我逐逐項欲欲好勢啦，逐逐項欲好勢，你免驚免驚免驚。了予伊，了尾來伊伊死去死去，了尾來伊伊伊停去啊，掂去，伊心掂。哦，特別伊無知唔知知唔知講伊差唔多愛係咪啊？我伊無伊伊個密斯伊個公公車公車，伊公車行伊個密斯走，了我去講我共伊，毋毋是行伊個某走，了我去講我共伊某我講，actually 哦，真正食力啊，這你袂哦，伊控制控制控制伊個來等等了，公車哈，控控控制控車控車，哎喲，我變咗控車去，我咩控車？食小食小食小食，控控食。空空姐啊，空姐對。啊，伊個空姐，所以空姐舉伊個伊個某走，啊無伊若是放予伊個某，伊個邊仔伊個某定著食較好啦，做亂啦，做予伊別。了了，如果如果袂解，你袂解，你愛死的人講講，你欲死啊嘛？特別你會使，你是共伊身邊啦。我講我我袂曉講個，欸，你看著暗空的時，你吐字，予我會使袂？喲，我真都冇講佢，只只嚟隨咯。我講你啊，冇清楚。我你是你是成日講你共伊愛死的人講，我講 OK OK 啊，你你你 rest 你 rest 啊，OK OK，你你是共伊講予伊莫誠急啊，閣較急啊。所以你共伊通講的時，就是講你無共你伊身邊人講的時，你予伊 false expectation 嘛，你想講伊樣就 OK 嘛。無，我講共伊是伊 OK，特別我講共伊。對啦，就是講你特別你特別 separately 咪共伊的某予伊知伊這這 situation 啊。講共伊啦，所以我叫伊的某去坐落共伊邊仔，特別講予伊聽，逐逐項好好事，予伊袂驚，予伊較好好勢啦。啊哈哈。你應該講伊伊是 Captain turn back 啊，嗰時係咪？無，伊講一頭機買買一個嘛。我叫伊直我買換咩？嗯，做好我。係個了人嘅。拜拜，拜拜。啊，無無無，我若是坐落，若是坐落佇佮佮一個鬼的邊仔，你嘛哪會知啊？是鬼來？是鬼，是人，無是個摸人的，坐佇飛機。無，逐擺是講成死去了，所以就是逐擺啊，應該對的，伊是放掉到底伊死於這個人丟攏搞啊。對，嚇。也無會邊啊。哦，無伊人，無無 separate 了嘅。好佳哉，彼個飛機有有位佇 first class 佮 business class，所以伊人伊人伊人坐邊仔的，坐佇人的邊仔的，伊人煞伊人共了走數，予你免坐，予你免坐佇邊仔一個死人啦。哈啦，我是計較你嘛是真正無解，嘛是真個你，我爬上鐳，做咩我坐這邊？我爸爸我知坐 flight 是袂坐 business class 一個死人的。啦，攏個坐講到尾坐後尾站板下面就好咯。特別伊人伊人紮伊起來啦，伊人有一個物件紮伊起來，landing 個地方，伊 landing 的時呢，伊人行走，特別伊咧飛。係啦，landing take off 啊。啊。你講都唔係走誒，做乜做 landing take take off？哦哦哦，because 伊 landing 你袂使有物件佇伊个行路的，你袂使有物件佇行路，你袂使。所以我講啊，同埋咧，所以如果你下是飛機按怎嚇了？了了，對對是有更走幾若個啦，逐擺有 ambulance 來咯，了了 OK，這就過了咯。了，阮伊這這飛機吼，都是誠放重了，就都愛放佇 tarmac 位啊，彼个飛機無厝頂的位啦。了開門開甲了，愛暝較冚門的咯，了無愛拍一頭咯，予伊內面的臭味啊、屎啊、物甲了出來。因為伊 no no，伊人真正好笑的，伊人。我毋知啦，伊人袂曉坐飛機，一定毋知啥物事啦。伊人暑假佇 toilet 內面長液的喎。哎喲！啊，sorry，毛毛菇啊，我插喙者，你講用暑假到 toilet 長液吼，毋是到飛機爾，到 highway 滿是啥的。無限長液位吼，甲了長液。我知咩事，這毋是。按怎佇飛機長液也我知我講聽後頂我知啥物，因 because 因對念經特別清氣，特別洗身軀，毋是長液啦。無長液，長長液真的，有了伊人好笑的喎，伊人有當時吼放屎放塗跤的，因為伊人袂曉地，哦，伊人袂曉地。我講聽這無像，你知你去哈下這是 pilgrimage 嘛？這是樣上個去，有人毋捌去 travel 過，阮就頭一道去 travel，所以人袂曉的那物件。啊，所以無怪伊人啦。了了，我人無 OK，愛 clean 甲了咯，了 cleaner 來洗甲了了換 cushion 咯，了。下暝我人無就愛去 repair 伊个 toilet 啦，有有物件啦，啥物物件本有佇內面就對的啦，哈，掂落去個啦。了後一日是阮下暝較會使做工的嘛，因為這是真正真正熱的，因為佇 tarmac 位都知啦，日頭。了下暝無門冚了咯，了無可能開火的哈，了佇內面做做做做，了閣無講做，就是你講的咯，後尾的 seat 位咯，底誒底位啦，閣有 toilet 的嘛，了彼邊無開火，彼个 zone 無開火，了無照行入去，了做做做做了吼，了下暝伊有人共我講，pinjam jamban。呀！了冇 berak。呀！講嚟 jangan jangan berak kat lantai。啊，冇 berak，了了了我，頭毛吹出來哦，丟彼個 toilet 頭吹出來，那個苦了內面。啊！誒，個無人喎，給我回去了，嚟去嚟去嚟去，然後咪做了咪做了，走了走去頭前位。喲！哈，真正真正濟。我冇聽過喎，這個頂到你講你鬼，我冇聽過。就是你共我講屎嘛，你紅嘢我想講冇 berak，哎喲，好彩是冇 berak 呀，毋是共你講大作業啊邊，我得計。無無無，伊伊人伊人會這是在幾個放屎嗬？唔過伊人關事啊嘛。無你死，你大家都想死死嘅時候，我死嘅時候，你本是想個你當金來看呢，你都毋知講你死過的，你做你平時做物件。物件你笑咩走啊無？冇 berak，梗係好笑啲。做咩好笑？應該應該冇應該話。死嘅時毋知按呢，哎呀媽！個未未記咩急，佢對佢咩急。誒，報嘅報嘅，我嘛想我不是幫晒，我不是冇 berak，我是攞行嘅。remove makeup， makan 嘅 berak 了啊。是是是水嘛，免免 remove 嘅。嗰個就伊無講，伊愛 berak，伊個個個有國家語。最近就長，什麼病？不過必生。 John，伊伊人的假嘅佇內面。到底到底隻文內面啦？哈！我袂記呀，佇塗跤位。哦，這這會出來。誒，蔡點媽來哈，這是蔡點媽來哈。啊，是我。嗨，蔡點媽歡迎，你個幾個來跟我講？嚇！啊！這啊這十無清三無清楚，你懷疑到底隻文你考完哈？無啦，我就係，我就做。我想你苦掉幫西，我哪跟我講話？你看是是成個苦掉幫西，跟他跟我講話。我坐咗面前入邊嘛，我都唔是講啊，句子食屎嘅咩？我係咯，食屎出現咯。哦，OK OK OK，嚟嚟食屎鬼告訴我講。我想呀，哦，我想問一下，攏有聽過一個有人講過啦，我有聽過一個故事是講啊，反正一叫哎呦，人伊細漢嘅時啊，actually 伊是會看著鬼嘅，就，了伊蹛有一擺蹛蹛學堂嘅時啊，了伊蹛伊個啥伊是，是毋是古靈仔來？當伊有休息嘅時候，了伊伊伊佇愛行對對伊嘅班嘅位嘛，了伊看著伊嘅彼個籃球場彼邊啊，徛了一個人喎，特別伊共看清楚者吼，是伊家己來喎。哦，喲，靈魂出竅。哦，毋捌聽過喎。了後啊，了了伊個講，了無無事發生啊，伊是看著阿款爾。係了，閣一擺是伊大漢嘅時嘅，伊大漢嘅時是有一擺伊無蹛厝咋。伊是出鋪啦，了了伊蹛伊蹛伊了伊嘅小妹，共做一個大嘛蹛厝啊，了又又就 cleaner 吼打入來來共𪜶抾物件，反正就。了伊 cleaner 吼，了伊 cleaner 佇抾抾抾物件抾啊一半時哦，了伊看著。伊這個出鋪這個朋這個人啊，因為伊早起有一個關係，就是講伊逐日早起醒吼，伊會出來泡食後米露啊，還是咖啡啊，反正伊個去房間了就。了伊見欸 cleaner 吼，毋知出鋪嘛，了伊伊早起是看著伊出來泡後物件了，閣入房間。了伊 cleaner 就想講，伊都無佇啦，伊都無佇啦。啊，了後尾伊共伊伊問伊想買哦，愛叫你煮請哦。了伊想咪驚死哦，啊，了就就拍電話問伊叫伊自緊緊對來嚇死伊。哦，啊，我我我有這 OK，我知啊，OK，我想著我同你講，我閣想著頂頂一啊 download 落來啊，我我我嘛是往做戲往翕戲嘛，了伊有一個做 make up 的人。了我喏，幾若 can 我用無相 can 啊，了一 can 共我食物件，伊講啊，另外一 can 咧 Stacy 是逐擺 Stacy 是伊。伊逐擺共我做 make up 本啊，咧伊講伊只 suka 看鬼的，伊想真正 suka 咧 paranormal 的物件的。然後伊講伊本會看會著，伊感覺著，啥物毋知啦。咧伊講有一次時就過去伊厝咯，另外弄做一個做工嘛。伊講伊做一個去厝看戲看戲過咧時，伊共伊講講啊，伊欲轉的時，佇佇大門時，伊共伊講，哎喲，我看著。我 feel 著 something 誠無好物件，我講伊講啊無你 stay 啦，對頓來你蹛一邊蹛。你講哎呀免啦，OK 啦，應該就無半項嘛，weather OK 啊咪。了伊就換車換車啊轉厝咯。了伊講啊，伊就講伊誠煩惱，講哎喲我誠 concern 誠 concern。了伊到底啊飲水，伊講哈，伊伊換車時啊 start flash flood 落大雨落大雨，江彼邊遐。伊就飲水咧，伊就袂，伊講哎喲死啊袂啊，我就彎別條路，我就佇佇 highway 對咯，佇 highway 時，伊想伊 avoid 啦啦，佇 highway 時，伊的車骨咧嗬，spin 咧佢浪到佇咧 highway 壁位佢咋，你是伊講特別伊無伊無著傷啦，咧伊伊後尾啊轉到轉到厝的時候。伊會已經 control 咧，轉到厝咧時，後尾拍電話共伊講講，伊講喲，我無聽你話，就是講我無聽講你 warning 我所變我個 accident 就佇車。伊來知呢？你明？喲，我這看你看啦，你睏緊呢，我閣毋甘放伊。你看伊睏去啊？睏去啊？哎，若目睭開欸，我共你講，阿媽飛機的，飛機我想起一個故事。嗯，你我聽來本啊。啊，business class 啊。伊，然後伊一個養夾包啦，然後閣有一個囝咯，爸魯佮出世無久按呢款幾個日啦。然後樣想囡仔兩比如兩歲去𨑨迌免買飛機單嘛，做買 business class。特別愛抱嘛，所以伊的物件，食的物件來的時哦，就囡仔就無位下啊嘛。然後伊伊看伊的隔壁排啊，另外一排，另外一 side 啊，啊咧查埔一個人坐爾，坐佇窗仔邊啊，所以伊的伊的邊啊無人的。好，伊嘛共伊的翁講，會無你去坐伊的邊仔啦。啊，你啊兩下逐彼個查埔毋知佇睏，閣是無垃圾。了伊想，我食了我就轉來啊嘛，我食飽了我就食復轉來啊，所以無無代誌啊。伊舉彼物件過，家己舉家己舉了刷過去坐仔邊食。了彼查某就看了伊就，伊嘛伊嘛成日共點頭，你看他旁邊坐坐坐坐。你彼個彼個空姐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 ，行來緊緊行來來講，你叫伊某講，你你來者，你來者，袂使坐遐邊的位的，有人坐的，伊講。哦。然後伊講，啥物事？伊講，彼個人的 passenger 買兩個 seat 了，彼個伊的某的骨灰還佇頂懸。哦。你袂使坐伊的位。哦，你個無計愛啲困了，伊毋知。欸，咱舉骨灰啊，買一個一個大的咩？免的人哦。伊是 respect 了，伊會使買一個空 seat 予伊，is up to the passenger。哦。你去坐落去，閣食物件好笑。哈，這個骨灰伊當都愛 report 予 captain，知講伊若有 carry 著這個物件。哦。嗯。做咩事嚇？做咩事？嗯，safety 啩。哦。 Security。嗯。咩事？咩事？哦。 Security。我捌坐。 Security 啊。 Because 你我捌坐飛機，你寄物件一個 bag 了，你包的，伊人毋知蝦米來。哦，I see, I see, I see。你知我講蝦米？啊，知知知。 OK，別講啦。了，你講啊，嗰個咪講。有啦，特別我冇講就 detail 嘛。 TMI TMI 了，但我出去出聲者啊，但冇事。哆哆來咪哆來咪哈。我捌坐飛機拄著一個一個邊仔的骨灰。哦，骨灰啊！伊抱掉啊！抱了，伊抱了，and then 伊個愛 serve 物件食啊嘛，serve 物件食伊個接接物件都頂。彼個人，彼個舉了人是一個二哥來的。哦。和尚二哥，所以伊人愛 serve 時，伊叫伊彼個物件下箍跤，because 你無位下嘛。伊講這裡袂使，袂使，我袂使下箍跤，我規金了手的。哦。伊伊莫堅持莫下箍跤，了我彼陣閣是英國。閣是因為伊莫下箍跤，所以我才發現著原來伊舉骨灰阿母我無發現著的。然後後尾吼，伊若抱了之後，一邊抱了手邊食了。我個仔冇嘅，是阿母講到嘢就。你坐佇邊啊？我隔一個老人家邊啊，我看會著伊哈。若是我坐佇邊啊，我是會慢慢啊 slide，遠離遠離，咪見。不不，所以 business class 哦。你冇個 business class 佢定定嘅當坐了。我夾啲 center 啊，short distance 啦，去 KL 呢，我哪我呢。我邊啊，個人啊，伊袂使開喙的，你知？啊，嗰邊一開喙爾，哇！你味素我會興趣，我就是見彼個。我係 window side 彼個 passenger 因為伊旁水旁。欸，我捌拄過本來就到咯，我去的時候，我到佇飛機的時候，伊樣是只臭彼個，彼個 B O 的味啊，B O 的味。哎喲，不是。了了。啊！我拄過咧阿毛的，我解喲。你啊，你歡喜直直笑，我共伊講的是，伊直直笑，直笑，伊坐我邊啊，我坐 middle center 嘛，一直笑一直笑。我是按怎？味啊味啊味了伊會味。我到底啊，我會記我是去暹地時，我是去暹地時咧，伊一陣伊上個，因為毋知是上個外國，像這外勞，你看做工外國人咧，伊規定嘅咧，成差不多上款咧，應該啥做落做落，你再講嘢是毋是講啥 normal travel 人？所以伊會長我伊味，所以我直頭我舉我的 bag，我逐擺我舉 bag 嘛，我我舉我 bag 啊好，我接起我聽我頭就佇我 bag 內。按怎？無，我的 bag 是布的，軟軟布咧，我按呢我穿開咩？我係，無我行入去了後，我到底我的 bag 內面有紅油啊，味我紅油。都毋敢予伊看吼。不是毋敢予伊看，我味我到底外口，我就是我味直直味著，我所以我就入去內面味一下啦，我 take a break 一下，我是成個出來來喘氣輕輕。你成燒水啊，oxygen 啊，fresh 點味啫，點味，誒點味啫。我想我存對手一去落 bag 也是個我 spray 予伊，若這送你。哦，疼來我真驚，我真驚，但所以我坐飛機我定要穿 mask。哦。啊，我本是閣有一個，就是講我睏的時，喙度都開嘛，所以穿了嘛，敢袂流汗，流汗敢無人知。流汗無啦，我想你你在開車的時，喙你喙內面有一隻曱甴。無特別我過 security 時，我定要偷落來，然後過了閣再穿就對了。都無頭無愛叫咯，叫咩啊？誒，譬如燒山啦，幾個受不了啦。啊，點差不多2點鐘啊，今日感謝各位聽眾是聽我這禮拜我特別見面食一天，我上未去攏個鬥下手笑者啊。我特別邊特別見面就是大 Skype 邊大粒頭。啊毛毛菇，學藤嘛，個來，了何啊何椒，淡仔走去咧何椒，了查某婆啦，英國中啦，坐電啦，豆家啦，啊，拜拜，南西啊，南西對，南西個阿龍啦，了個菜店媽啦，加啊七七色邊啊叮當叮。哆來咪，哆來咪，叮當叮。欸，我特特擺見到叮當叮，你知咩事啊？你名啊？你名啊？叮叮叮。會當換叮當叮啊！你名都叮嘅時候，特擺我記叮當叮。 OK，欸，當我叫我是叮當叮。哆來咪叮當叮，落嚟唔使啦嚇，落嚟小作用。OK，今次係禮拜再見，拜拜。拜拜。我把刀看到鬼時，一記起來變得好健康啊！